ওই রে বস, দেখছো নি? ওই যে সূর্য আলীয়ে পুরা গুড়া জাগা দিছে ভাই। হুনছি না তো ইতার অবশ্য। তার বইটাও আমিও হুনছিলাম না। আমিও কাইলকে সকালে দেখছি ফুয়া এগুলোকে, গাঁওর আরো ঘুরে দেখাইছিলাম। দেখবায় নে, ও গুল্লা খা নে, ও খাইব দুকা। খাও দুকা। দেখছিলাই নে, এখন দশে গিলে ফুয়া দুগুরে রাখছিল ফুয়া। ও, গুল্লা খান খাও, না খাইলে শান্তি অইছে না তো। খাও। তো বা, তবু রাখতো যে দেখাই, জিকে রাখতো না নি। আমরা তো পঞ্চায়েতো গুড় জো বাদে আমরা করা করিলাম না নি সপ্তাহ। আমি জো করলে মাতাইয়া ময় মুড়ে বুড়ে দিতে। ইখান ঠিক আছে। তা কিচ্ছু এখন তো তারা জিকাইছে না, গুনতেরও যে করলো, তো গেল গাঁওর ওখান কিচ্ছু নাই অইলো তো কিতা করবো এ? এ বেটা তো সব তো ইউজ যাইব তারার উপরে। হে বেটা অইলো গিয়া এখন মুরব্বি, হে বেটা কিতা আমরা সঙ্গে সঙ্গে কথা হুনবো নি? হুনতো না। হুনতো অইব তো তার। সব তাই গিয়ে তো আইন করা অইছে। আইন তো সকলর দা সমান। তাইন আমরা বড় অইতা পারইন। তোমারে কই, গত যে সপ্তাহে যে আইন করছে, আইন কে করছে? বেটায় করছে। বেটায় করছে, বেটায় তো মানলো না ইগু। বেটায় করছে, এখন বেটায় যদি না মানে, আমরা তো কুনতা করার নাই। মানতে অইব, নইলে আমরা মানমু কিলা? ও তো ওখান তো। শিক্ষা, শিক্ষার কুনু শেষ নাই। আচ্ছা, আর ওয়াজ না, ইচ্ছা এখন মাত বাদ দেও। বেটা দিলে যখন বেটা দুঃখ হাক না, তাহলে আমরা তো আর যার পেটো বেদনা রে, আইও, আমরা আইও, আমরা যাইগি। আইও, যাইগি। আমি আইছিলাম। বুঝছো নি রে, তোমারে বিশ্বাস করি আমার ঘরো জাগা দিছি, বুঝছো নি? তুমি আমার কাছে লাগছে তুমি বালা মানুষ, ওর লাগি তোমারে আমার ঘরো জাগা দিছি, বুঝছো নি? নতুন আইছো, ইনো কুনু বাইল পাইতে না, সকলর লগে সুন্দর ব্যবহার করি চলবা, বুঝছো নি? মাথা নিচে নিচে দি দিয়া চলবা। তো তোমার বাড়ি কুনানো? আমার বাড়ি তো মৌলভীবাজার, হালকা ঝামেলা অইছে আর আমি আইছি। ও, আচ্ছা, সমস্যা নাই, আইছো আমার ঘরো উঠছো, সমস্যা নাই, তোমারে জাগা দিছি, তুমি সুন্দর করি চলিও, সকলর লগে বালা ব্যবহার করিও, কারণ তুমি তো নতুন আইছো, সকলর বাইল বুঝতায় না, বুঝছো নি বা? জি। আর সুন্দর করি চলবায়, এক কাম করো, যাইতায় নি ও ভাই? জি। তে আর আমি বাজারো যাইতাম। চলো, পিঁপড়া আলো না। তা, তুই আচ্ছা, তুই যাই, ওই গিয়া। ও দোকান দেখান, যা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তোমারে তো রে বা চিনলাম না, তুমি কে? জি না, ও এখন মুরব্বি আমার জাগা। ও, মুরব্বি। ও মুরব্বির বাসাত থাকো না কিতা? জি। নয়া না কিতা? জি। ও, বাড়ি কোনা? বাড়ি তো মৌলভীবাজার। মৌলভীবাজার? ও, আচ্ছা, বুঝছি। দেখতে তো লাগে রে, ও কিতা বলা, মোল্লা, মোল্লাই। কোন কিতা, হাফিজি তুমি কি পড়ছো না কিতা? না মাদ্রাসা? জি না। বুঝছি। হ্যাঁ, হ্যাঁ। ও, বুঝছি। এ, আমার হিগে কইছে, ইখান ঠিক আছে। আমার যে রাস্তা তো কইছি, জি। ঠিক আছে। আচ্ছা, রে, তুমি থাকো, আমি যাই গিয়া, আমার কাম আছে। জি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমি তো যাবো। পান, পান গোড়া খাই। ওই রে, সুন্দর আলী, বলো নি? মন্ট রে। ওই রে। আইও, আইও, আইও। খুলা আছে, আইও। বলো, আসো। ও, ও ভাই। ওই রে, যাও, পান খাই যায়। ও, পান কিতা করতে? পান খাই না। কিতা খবর গো? কিতা মনে করে? ও মনে করে আইলাম, শুনলাম। পান খাও। পানছি। ও, তো। কি রে? হুম? এই রে। এই তো হইলো গিয়া আমার নাতি। আমার নাতি নি? ও। ওই রে, ও নাতি, কিতা খবর? ভালা নি? ও রে। মাতো, মাতো। দাদারে চিনোস না নি? দাদারে চিনোস না নি? আইজ লইয়া যাইতাম গিয়া আমার বাড়ি। আইও। দেখো রে মায়া রে। ওলা বালা পায় রে আমার। বালা, বালা। দেখো রে লোগো। ওই, না। আরে মানে পাগল করি। দেখো রে না, না, তুই কিতা মায়া রে? ফেলাই। নাম কিতা তাই? এগু নাম কিতা বা? ফেলাই দিছি। ফেলাই দিছি। ফেলাই, ফেলাই দিছি, ওই দিছি। ও, লইয়া রে, এই না, কি রে? আচ্ছা, আচ্ছা, তো কিতা লাগাই লাগে? ইসলাম নগর। হলো, নাম আগে মাতা মাতি কররা, তোমার হলো, কিতা? কি দিয়ে ঘুরে ঘুরে লাগা দিছে। ও। ও, দিয়ে লইয়া আইলাম। তোমারও আইন করলাই তুমি, ও। এবারে কিছু, বাইরা মানুষ রে লইলে গিয়া আগে মাথায় যায়। তুমি নিজেও ওখান থেকে যখন যায় না। মানুষ তো তাহলে ইয়া মাতবো। না রে বাবা, অত আর মানুষ আইছে রে, বুঝলি? আইছে। বড় হয়ে গেছে বাড়ি, তখন আর থাকার জায়গা নাই। এ তো খাইও না গো আপনি। তার জাগা নাই। তখন আইয়া খবর রে ভাই। ও বললাম যে আমার রুম খালি আছে, তখন তো থাকি যাও। তাই তো ঠিক। ও এখন দোসর অবস্থা কিতা অইছে দেখছো তো। আচ্ছা, ও তো নাই। ভরসা করিয়া দিছিল রে বা। ও কিছু হইতো না, বুঝছো নি? এটা তো হইতো না, এই বিশ্বাস আছে। বিশ্বাস তো যেটা মানুষের করা যায় না, খায়। ও। তা জমানা এই যে ব্যস্ত। ও, না, বিশ্বাস আছে, সমস্যা না। ঠিক আছে, দেখি তো, মানে, আজান হয়ে গেছে। ও, নামাজো যাইতাম গো। ও। ও, তুমিও যাইবা, তুমিও। ও, ও, নামাজো যাইতা। ও, থাকো গো। নামাজ পড়ি আই। থাকো, ও, মানে, থাকো। এই, আইরাম, দাদা, আইরাম গিয়া। বুঝছো নি? থাকো। আইয়া কইন্যারে নিমু। আইরাম দাদা। ও, যা, যা, যা। ও, যা না। ইয়া মাবুদ, আল্লাহ, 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 কিতা করলো রে, কিতা করলো? বিশ্বাস করি জাগা দিছলাম, আর ঘরর সবতা লইয়া গেল, আল্লাহ। বিশ্বাস করিয়া আমি ঠিক ঠকি গেলাম না কিতা? মানুষে বিশ্বাস করলাম আমি। ইয়া মাবুদ, ইয়া, আমার ঘরর যা সোনা গয়না যেতা আছিল সবতা লইয়া গেল গি। বিশ্বাস করি জাগা দিছলাম, ওতানি করতো আছিল। সালামু আলাইকুম। কিতা রে বউ, কিতা অইছে? বউয়ারও জাগা নাই। কিতা অইছে রে বউ, কিতা হুনি? না রে বউ, আর কইও না রে বউ, বিশ্বাস করি জাগা দিছলাম, তোমার তানোর কথাও গলি গেছে, বুঝছো নি? মানুষরে অত সহজে বিশ্বাস করা ঠিক না রে বা, বুঝছো নি? বিশ্বাস করি জাগা দিছলাম রে বা, বুঝছো নি রে বউ? বিশ্বাস করি জাগা দিছলাম। সকালে আমি ঘুমাইতে ঘুমো আছলাম, ঘুম তনে উঠিয়া দেখি হে বেটা নাই, আমার ঘরর সোনা গয়না সবতা লইয়া ভাগি গেছে, বুঝছো নি রে বউ? যা রে বউ, তোমারে কইছলাম রে বা, তুমি হুনলায় না কথা দিছি। আগে হুনতা, কইছলাম বালা করি যাচাই উচাই করিয়া দেও তুমি জাগা। একটা মানষরে চিনা নাই, জানা নাই, জাগা দিলায়। সবতা কইছলাম আমরা আগেউ, কিচ্ছু হুনলায় না। ওরে আগে কইছিল, ওখানো ঠিক আছিল বাবা। তোমার লগে মাতছিলাম রে বউ, কইছলাম না নি, দেখবায় নে, ও আখর দোসর লাখান তারে ইয়ে করবা। তো আমি তো হুনছিলাম। আচ্ছা রে বউ, চিন্তা উন্তা করিও না, আল্লায় কপালো যেতা রাখছইন। তো ঠিক না নি? ওই রে বা। তার আমরা কিতা করবা? সব কপালর লিখন। আচ্ছা রে বউ, তার কিতা করমু? যাও। ও দেখা যাক, যা করে তো আল্লায় ভালার লাগি করে, তো কিচ্ছু করার নাই। তো যাও। যাও রে বউ, যাই, উঠি যাও। অপরিচিত লোককে বাসায় জায়গা দেওয়ার আগে তার সম্পর্কে ভালো করে জেনে নিন এবং খোঁজখবর না নিয়ে বাসায় জায়গা দিবেন না এবং অতি সহজে তাকে বিশ্বাস করবেন না।